వెల్కమ్ టు శ్రీవాణి ఎంటర్ప్రైజెస్. మా ఇంటికి నిన్న నైట్ ఏవో ఒక పిల్లుల్లాంటి జంతువులు ఏవో వచ్చినాయండి. అవి ఏం జంతువులో కూడా మాకు అర్థం కాలేదు. అయితే వెనక నుంచి చూస్తుంటే పిల్లిలాగే ఉంది గానీ ఫ్రంట్ ఫేస్ మాత్రం ఏదో విచిత్రమైన జంతువులా ఉంది. వాటిని చూసి కుక్కలు విపరీతంగా అరిచినాయి. మాకు చాలా భయం అనిపించింది. అది లెమన్ గ్రాస్‌ని తింటుంది. మొత్తం 4 వచ్చినాయి అవి. అవి ఏ జంతువో ఏంటో మాకైతే అర్థం కాలేదు. మా మదర్ ముంగిస అని అన్నారు. అయితే ముంగిస కూడా కాదు. మీకెవరికైనా తెలిస్తే కామెంట్‌లోని నాకు చెప్పండి ప్లీజ్. థ్యాంక్ యూ. ఈసారి కమిషన్ ఉంచుకున్న మేము అమ్మాయి ఒక్కదాన్ని వేసుకో వేలంపా. ఓకే సార్. ఏంటి సార్ మీ దాదాకి